বানাইল পরোটা। আই দাও। দুমা করে। চা, চার দোকান। সকালে ডিম ভাজা অর। মানুষ যারা আছইন, বাজারো আইছইন, তারা নাস্তা করবা গিয়া হোটেলো। ও ডিম ভাজা অর। আসসালামু আলাইকুম। Welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ, এই মুহূর্তে আছি শেরপুর বাজারো যাওয়ার পথে। বাংলাদেশো আপনারা দেখতা পাররা খুব সকাল, কিন্তু কুয়াশা আর কুয়াশা। ঠান্ডার আগমন উপলক্ষে কুয়াশা দেখা যার, খুব ভালা লাগের দেখিয়া। কুয়াশার সকাল, আরও বেশি কুয়াশা পড়ে। আজকে কিন্তু কুয়াশা খুব কম অউ। এরপরেও কই, আপনারা যারা বহুত দিনর মাঝে প্রবাসো আছইন, এগুলা মিস কররা, আপনারারে একটু দেখাইলাই। চতুর্দিক কুয়াশা কিন্তু আইন্দার অই যায়। আমি একটু লেটে উঠছি, ও কারণে একটু কুয়াশা কম। তো ভালো লাগের দেখিয়া, আর ঠান্ডা লাগের। আসলে গরমর কারণে কিন্তু মানষর অবস্থা খুব খারাপ আছিল। এই কয়েকদিন প্রচুর গরম অইছে বাংলাদেশো। আর এখন কুয়াশাও, এরপরে ঠান্ডারও আগমন উপলক্ষে খুব ভালা লাগের। রাইতকে আরামে ঘুমও লাগে। মাশাআল্লাহ, আল্লাহু আকবার। আল্লাহর নিয়ামত, ইটা আমরার লাগি দুনিয়াত যতদিন বাঁচমু, গরমও আল্লাহর নিয়ামত, ঠান্ডাও আল্লাহর নিয়ামত, দুইটাও আল্লাহর নিয়ামত। আমরা আল্লাহর দরবারে লাখ লাখ শুকরিয়া। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। সূর্য ওঠা এখন কুয়াশা কিছুটা কম আছে। খুব সকালে যে হোটেল অকল দেখরা আপনারা, ইতা হোটেল অকল তো নাস্তা রেডি করর, সিঙ্গারা, তারপরে পরোটা, ডিম ভাজি, ডাইল ভাজি, ওগুলাউ সকালকার নাস্তা। এরপরে খিচুড়ি, ফুটপাতও আছে খিচুড়ি, ফুটপাতর হোটেলও খিচুড়ি, এরপরে চা, ওগুলাউ সকালকার নাস্তা। মানষে ওগুলাউ বেশি, বাংলাদেশর যে মানুষ আছইন, বিশেষ করি শেরপুর বাজারো, ওগুলাউ বেশি খাইন, যারা বাজারো আইন ব্যবসা বাণিজ্য করার, হোটেলো যারা বিশেষ করি নাস্তা করইন। রুটি, ডাইল ভাজি ওগুলা বেশি চলে। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও সিলেটি অনলাইনর লগে আছইন, আপনারা কইবা যে কি জাত ভিডিও দেখতা, ইনশাল্লাহ আমরা ওলাখান ভিডিও বা লাইভ করার চেষ্টা করমু, ট্রাই করমু। তো সকল ভালা থাকবা, সুস্থ থাকবা। অন্যদিন অন্য কোনো স্থান থাকি দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।